মুনাফিকির আলামত তিনটা, মাততে সময় মিছা মাতবো। দেখি ওলা লম্বা দাড়ি, পাঞ্জাবি, টুপি, মাইকে কি আব্বা জুব্বা কুব্বা তুব্বা লাগাইছে, আর মাততে সময় মিছা মাতে। হাছা করি কও। রইছে বাড়ির লেফটিনো, কয় ভাই গাড়ি সিএনজি, তার লেফটিনো সিএনজি চড়ে। কত বড় কপাল পুড়া চিন্তা করো। যত বেজালর গুড়ি থইল আমরার মুল্লায়। মাতইন না কেনে? বিয়া ভাঙ্গায়ও হে, লাগাইয়াও দে। ও কপাল পুড়া, অত বেজালি কেনে? আমরা তো বরকতর দোয়া নাই, আমরার মুনাফিকির দরকার, আমরার দইয়ুসির দরকার, আমরার সুদ খাওয়ার দরকার, আমরার ঘুষ খাওয়ার দরকার, আমরা দুইজন দি মাইর লাগাইয়া দেওয়ার দরকার। কউক্কা, আমরার সমাজো অতা চলে না নি? আজকে ঘরে ঘরে মুনাফিকি, ঘরে ঘরে মাইর লাগানি, ঘরে ঘরে ঘুষ খাওয়া, ঘরে ঘরে সুদ খাওয়া, ঘরে ঘরে দইয়ুসি করা, ইটা আজকে দেশর মাঝে একটা জইয়া বইতাছে। কারে চিন্তা? চিন্তা কারে? মিয়াসাব কে, হুজুর কে, খেজুর কে, চিনবার কুদরত নাই। হ্যাঁ? মাতইন না সাব। গত 3-4 দিন আগে বেটা ওয়াজ করের, কর, "ইন্নাল্লাহ আলা কুল্লি শাইইন কাদির।" সর্বশক্তিমান আল্লাহ, আওটা কওয়া যাইতো না, ইখান কইলে শিরিক অইযিবো। লেফর তলে হামাইয়া নাউজুবিল্লাহ পড়ি। জুরে কইন না নাউজুবিল্লাহ। আমরা বিশ্বাস করি নি সর্বশক্তিমান কে? আত তুলিয়া কউক্কা, সর্বশক্তিমান কে? আরো জুরে কউক্কা কে? সব শক্তির উপরে শক্তি কার? ইনো শিরিক কিতা অইতো? না, ইগু মুল্লা নায় রে ভাই, ইগু মুলৌ না। ইগু মৌলানা নায় রে, ইগু মুলৌ না। বুলা এন্ডা খাইয়া বড় অইছে। মাতইন না। অলা মুল্লা টিফিন খাইলিছিল খেগিয়ে। আর একদিন টিফিন খাওয়া পেটর ভুকে কইল রে, কিতা করতাম? গাউত আছিল গালিয়া, ওরা ওগুলো কইল রে, ভাই, তুই গালিয়া নি জানোস খুব ভালা? বলে, জি হুজুর, জানি। বলে, মোর পক্ষে একজরা গালিয়াস না? বলে, কিতা? বলে, আমার টিফিন খাইলিছে। কয়, আমারে 10 টেকা দেউক্কা। 10 টেকা নিয়া কয়, হুজুর, গাইল আরম্ভ করতাম নি? বলে, আরম্ভ কর। ও কয়, কেমন গালিয়াইতাম? বলে, গাউর ও মাথাত নে হো মাথাত। ও পয়লাগুর গাড়িও দিছে, এই মুল্লা টিফিন খাইলো কাকে বে, এখন মুল্লায় কার গু খাইতা? তো ও ওলা মুল্লা গু খাইবো। ঠিক নি না? ঠিক না? হাছা করি কই, ইগু মুল্লা না মুলৌ না? মাতইন না, ইগু মৌলানা না মুলৌ না? ও তা বেকুফ এগু আছে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। আল্লায় মাফ করউক। ও আরো কয়েকদিন আগে এগু বার অই গেল, এগু উঠিয়া কয়, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহর মাঝে শিরিক আছে।" আর বাকি রাখলো কুনটা? কউক্কা, আর বাকি রাখছে কুনটা? আপনারা খুব ভালা সাব। যত বেজালর গুড়ি থইল আমরার মুল্লায়। মাতইন না কেনে? বিয়া ভাঙ্গায়ও হে, লাগাইয়াও দে। ও কপাল পুড়া, অত বেজালি কেনে? দেখইন জানে, হগুরে দেখলে ফিরিস্তায় সালাম করবো, ওলা গঠন। কিন্তু শয়তানি ভিতরে খালি তার লোড করা খালি পেট। দেওয়ানবাগির পেট তো না আরো বড় হগুর পেট। ও জাতর কপাল পুড়া। হাছা করি কউক্কা চাইন, উম্মতে মুহাম্মদ হিসাবে আমরার খাইছলত ভালা করার দরকার আছে না নাই? আছে নি বাবা ইয়াই? আল্লার রসুলে ফরমাইছইন মুনাফিকর আলামত জুরে কইতে অইবো, কয়টা? হ্যাঁ, জোয়ান অকল জুরে কও, কয়টা? অউ তিনটা কথা মুখস্থ করি লাইও, আল্লায় দিলে আর ওয়াজ লাগতো না। মুনাফিকির আলামত তিনটা, মাততে সময় মিছা মাতবো। দেখি ওলা লম্বা দাড়ি, পাঞ্জাবি, টুপি, মাইকে কি আব্বা জুব্বা কুব্বা তুব্বা লাগাইছে, আর মাততে সময় মিছা মাতে। মাতইন না? ইলা আছে না নাই? ও মুনাফিকির আলামত। ইগুর নাম কিতা? মুনাফিক। জুরে কউক্কা, ইগু কিতা? মুনাফিক। আমি কইয়ার না, নবীয়ে কইছইন। নবীজিয়ে ফরমাইছইন, মাততে মিছা মাতবো। 2 নম্বরে ওয়াদা করলে খেলাফ করবো। মাতছইন না? ওয়াদা করলে কিতা করবো? খেলাফ করবো। 3 নম্বরে আমানত রাখলে গিয়ে খেয়ানত করলে। আপনে বিশ্বাস করি ইচ্ছইন যে অগুইনতা নিয়া শাহজালালর দরগাত দি, হে তার দরগাত হারাই। অউ জাতর লাড্ডু। মাতুন জানি আছে। শুনা ভাই, এই তিনটা কথা মনো থাকবো নি? মুনাফিকির আলামত কয়টা? জুরে কউক্কা কয়টা? আরো জুরে কয়টা? 1 নম্বরে মিছা মাত, 1 নম্বরে কউক্কা, 1 নম্বরে। আইজ তনে আর মাততাম নি? কউক্কা ইনশাআল্লাহ আর মাততাম নায়। কউক্কা ইনশাআল্লাহ আর মাততাম। মাততাম নায়। আল্লায় যুদি দয়া করইন তে আইজ তনে আর মিছা মাত মাততাম নি? রইছে শেরপুর, কইতো নি গুরারাই। হনো যুদি সেফট অই যায় মরিয়া তে বেটা তুকাই তুকাই খান। হাছা করি কও। রইছে বাড়ির লেফটিনো, কয় ভাই গাড়িত সিএনজি, তার লেফটিনো সিএনজি চলে। কত বড় কপাল পুড়া চিন্তা করো। 2 নম্বর, আল্লার রসুলে ফরমাইন, ওয়াদা করলে খেলাফ করবো, ওয়াদা ভঙ্গ করবো। জুরে কউক্কা, 2 নম্বরটা কিতা? ওয়াদা করলে, কউক্কা, ওয়াদা ভঙ্গ করবো। 3 নম্বরে আমানতর, কউক্কা, আমানতর। এই তিনোটা যেগুর মাঝে থাকবো, ইগু কিতা? এই জানো, জুরে কও, ইগু কিতা? ইগু কিতা? ইগু যত বড় পয়লওয়ান অয় না কেন, ইগু মুনাফিক। একেবারে আল্লামা আকা লুকি অই যাক, ইগু মুনাফিক। বেজার অইয়া নি বা সাব? আল্লার রসুলে ফরমাইন, শাবান মাস অইলো আমি নবী।